6장. 소리의 결, 이름을 지우는 밤. 아침 공기는 비늘 대신 금속의 얇은 냄새를 품고 있었다. 장터의 지붕이 세 줄이 바람과 문질러질 때마다 작은 울림이 났다. 우진은 마당 한가운데에 서서 숨을 고르고 손을 들어 허공을 살짝 그었다. 보이지 않는 선이 공기 속에서 얇게 떨렸다. 그 떨림은 물의 기억처럼 흘러가지 않고 흙의 고집처럼 남아서 번져가는 성질이었다. 사부가 담장 그늘에서 걸어 나오며 말했다. 오늘은 소리의 결을 배운다. 물과 바람, 흙 다음이 소리입니까? 그래. 소리는 눈에 안 잡히지만 길 위의 모든 것을 묻기도 풀기도 한다. 사람의 말도 소리고 쇠붙이의 울음도 소리다. 오늘 너는 이름을 지우기 위해 소리의 결을 써야 한다. 우진은 어젯밤을 떠올렸다. 바늘과 실. 이름을 불러 길을 좁혔고 덕분에 방향을 읽을 수 있었지만 동시에 그 이름이 내일의 길목에 덫처럼 걸릴 수도 있다는 사부의 말. 지우는 건 있는 게 아니라 다른 울림으로 덮는 일. 사부가 미소를 아주 얇게 그렸다. 이름은 입에서 나오지만 오래 남는 건 귀에 남는 울림이니까. 소녀가 장독대 사이에서 조심스레 무언가를 꺼냈다. 작은 방울 3개였다. 각각 크기가 미묘하게 달랐다. 우물가에서 찾았어. 예전 축제 때 썼던 방울 같아. 3개를 동시에 울리면 같은 음이 안 나고 서로 비켜가. 그녀는 방울을 차례로 울려 보였다. 첫 방울은 얇고 맑았고, 둘째는 조금 낮고 부드러웠으며, 셋째는 중간에 살짝 거칠었다. 새 소리가 겹치자 장터의 세 줄 소리가 잠깐 사라졌다. 사부가 고개를 끄덕였다. 좋다. 오늘 저녁 그 방울이 필요하겠다. 여인이 약속 시간보다 이르게 도착했다. 손에는 목봉 대신 짧은 쇠막대 2개가 들려 있었다. 지붕에서 소리가 사라지는 틈이 있어. 누군가 그 틈으로 말을 밀어넣고 불씨를 불러낸다. 오늘은 말부터 막지. 우진이 물었다. 바늘과 실의 뒤는? 실을 잡고 있는 손은 더 뒤에 있다. 직조자. 여인이 낮게 말했다. 나는 오늘 그 기척을 봤어. 바람의 어두운 쪽에서만 움직이는 손. 사부가 장터 중앙의 둥근 선 자리를 손끝으로 더듬었다. 오늘의 둥근 선은 소리로 묶는다. 숨결의 선은 방향을 돌리고 물의 선은 기억을 잇는다. 소리의 선은 이름의 방향 자체를 바꾼다. 그는 지붕 모서리 4곳을 가리켰다. 여기, 여기, 그리고 저기. 3곳에 방울을 두고 한 곳에는 쇠막대를 세워 공명을 받을 장대를 꽂아라. 준비는 눈에 띄지 않게 진행됐다. 방울은 햇빛에 잘 보이지 않도록 검은 천으로 반쯤 감싸 걸어두었고 쇠막대는 장터 기둥 안쪽에 매입해 외눈박이처럼 소리만 받도록 했다. 소녀는 등불 심지를 종일 깎아두고 여인은 지붕 위를 발처럼 익숙하게 오르내렸다. 우진은 장터 전체를 한 걸음씩 돌며 발바닥으로 바닥의 숨을 읽었다. 흙과 돌, 물의 흔적이 겹쳐진 자리, 기름의 얇은 막이 아직 남아 쉬고 있는 자리, 사람들이 하루 종일 오가며 낸 피로에 눌린 그 모든 곳의 소리의 기대가 달랐다. 정오 무렵 파견 무사에 다른 조 2명이 합류했다. 그들 중 한 사람은 허리에 긴 피리를 찼다. 나는 말을 낮게 만드는 소리를 낼 수 있다. 그가 담담히 말했다. 말이 날카로워질 때 피리를 3번 불면 말끝이 둥그러진다. 좋다. 사부가 수락했다. 오늘 밤 말이 소리보다 먼저 올 테니 내가 먼저 울려라. 우리는 뒤에서 울림을 묻겠다. 해는 느리게 기울었다. 장터의 그림자는 어제보다 넓고 얇았다. 넓다는 건 많은 것을 품을 수 있다는 뜻이고 얇다는 건 칼끝이 들어오기 어려운 너비를 말한다. 우진은 숨을 고르며 마음속 문턱을 살짝 만졌다. 전생의 칼은 놀랍도록 조용해져 있었다. 칼의 숨은 아직 살아있으되 오늘의 길을 존중하는 듯 멀찍이 서 있었다. 저녁에 첫말이 올 때 장터에는 아무 말도 없었다. 그것이 첫말이었다. 아무 말도 없는 무리. 그들은 지붕의 빈틈에 침묵을 눌러넣어 등불의 빛을 조금 무겁게 만들었다. 침묵은 말보다 먼저 소리를 죽이고 소리가 죽으면 이름이 길을 얻는다. 사부가 방울 하나를 울렸다. 얇고 맑은 소리가 등불 위로 떠서 침묵의 천을 살짝 들어올렸다. 여인이 지붕에서 2번째 방울을 울렸다. 낮고 부드러운 울림이 장터 바닥의 피로를 풀었다. 3번째 방울은 거친 결로 어둠의 모서리를 긁었다.
장터의 공기가 바뀌었다. 침묵의 모서리가 부서지기 시작했다. 그때 말이 왔다. 낮은 칭찬처럼 시작해 빠른 동의처럼 번졌다. 오늘은 평온했고 내일도 평온할 것이다. 기름은 정직하고 소금은 값이 싸다. 이 마을은 안전하다. 피리가 3번 울었다. 말의 끝이 둥그러졌고 둥그러진 말은 등불의 불꽃에 다 타지 않고 돌아나갔다. 우진이 손끝을 들어 보이지 않는 선을 그었다. 소리의 선 울림을 한데 모아 이름의 방향을 어긋나게 만드는 선. 그는 혀끝에서 바늘과 실의 자음을 아주 미약하게 떼어내 공기 속에 끼워 넣었다. 그 순간 이름의 울림이 장터에서 반치 옆으로 밀렸다. 어둠 속 누군가가 낮게 탄식했다. 이름을 비껴가게 만들었군. 우진은 대답하지 않았다. 대신 방울 새소리가 서로를 비켜가는 빈틈을 더 넓혔다. 틈 사이로 들어오던 말들은 그 빈 곳을 지나며 색을 잃었다. 좋은 말도 나쁜 말도 모두 이름에 닿지 못하고 사람들의 귀에서 하루치 피로와 함께 흩어졌다. 사부가 아래 못 갔던 목소리를 올렸다. 오늘 밤은 지우는 밤이다. 덮어 지우고 비켜 지우고 묻어 지워라. 장터의 하늘이 까맣게 굳을 즈음 남쪽 벽에 얇은 그림자가 떴다. 실의 광택이었다. 그러나 오늘의 실은 어제보다 더 느렸다. 그 느림의 이유를 우진은 알았다. 이름의 길이 비켜났기 때문이었다. 그때 보이지 않던 기척 하나가 장터의 공기를 가르며 지나갔다. 바람의 어두운 면을 타고 소리의 밝은 면을 피해 손이 아니라 움직임 그 자체가 길을 짰다. 여인의 눈매가 날카롭게 떨렸다. 왔다. 사부가 짧게 고개를 끄덕였다. 직조자. 직조자는 사람의 걸음이 아니었다. 걷는 듯 보였지만 발을 딛지 않았다. 딛는 순간마다 소리의 바닥만 살짝 눌렸다. 그가 지나간 자리에는 먼지가 일지 않았고 대신 말들이 가볍게 빛을 잃었다. 우진은 그 빛 빠짐을 눈으로 보았다. 끄덕임의 속도가 반박자 느려지고 미소의 곡선이 아주 조금 얇아지는 변화. 말의 체온이 낮아지는 순간 이름을 지운다. 사부가 낮게 말했다. 그는 이름을 빼앗는 손이다. 우린 이름을 덮어 지우지만 그는 빼앗아 지운다. 차이를 기억해라. 직조자는 남쪽 벽에서 북쪽 창고로 비스듬히 향했다. 소녀가 그 방향을 읽고 등불의 각도를 살짝 틀었다. 둥근 불꽃의 가장자리가 직조자의 길보다 반치 앞서 움직였다. 불은 소리보다 느리지만 등불의 방향은 말의 방향을 고친다. 여인이 지붕 위에서 쇠막대를 장대에 살짝 부딪혔다. 장터 아래에서 공명이 낮게 떨렸다. 그 떨림은 등불의 둥근 틀과 방울 새소리의 빈틈을 연결해 작은 소리의 원을 만들었다. 원은 보이지 않았지만 발바닥에서 분명했다. 직조자가 북쪽 창고에 닿기 직전 우진은 손을 들어 이름의 방향을 한 번 더 비껴 세웠다. 혀끝에서 바늘의 자음이 빠르게 나갔다가 더 빠르게 사라졌다. 실의 모음이 길게 나갔다가 더 길게 퍼졌다. 바늘, 시리을, 그림자 속의 혀가 잠깐 비틀거렸다. 이름을 잡으러 내민 귀가 빈소리만 물었다. 직조자의 발이 반치 멈췄다. 그 잠깐 사이 소녀가 방울 하나를 울렸다. 얇은 소리가 직조자의 뒤에서 앞으로 그리고 다시 뒤로 흘렀다. 여인이 두 번째 방울을 울리자 뒤집힌 물그림자가 평평해졌다. 세 번째 방울의 거친 결이 어둠의 깃을 긁었다. 직조자의 발이 한 번 더 멈췄다. 방울. 그의 목소리가 처음으로 들렸다. 낮고 옅은 비웃음이 섞인 소리. 축제의 장난감. 사부가 미소를 아주 얇게 그렸다. 장난감으로 지키는 날이 있다. 직조자가 손을 들었다. 공기가 살짝 주름졌다. 그 주름이 방울의 울림을 먹으려 했다. 우진은 그 주름의 가장자리에 숨결의 선을 얇게 끼워 넣었다. 선은 직선이 아니라 접힌 선이었다. 접힌 선은 주름을 주름으로 삼아 다시 펴게 만든다. 방울 소리가 돌아왔다. 그러나 예전 그대로가 아니었다. 돌아온 방울은 하나로 합쳐진 소리였다. 얇고 낮고 거친 소리가 한 번에 울어 장터의 공기를 둥글게 눌렀다. 소리의 결이 합쳐졌다. 우진이 거의 속삭이듯 중얼거렸다. 직조자의 그림자가 그 순간 위로 솟았다. 그는 더 이상 창고로 가지 않고 하늘의 어둠으로 올라갔다. 어둠은 별빛을 이기지 못했지만 소리를 숨기기에는 충분했다.
여인이 지붕에서 몸을 낮추며 물었다. 쫓을까? 사부가 고개를 저었다. 오늘은 지우는 밤이다. 쫓는 밤이 아니다. 직조자는 높이 올랐다가 갑자기 떨어졌다. 떨어짐은 패배가 아니라 수법이었다. 떨어지는 순간 바닥에 소리를 모아 자기 몸에 덮어 소리의 그림자를 하나 더 만들려는 시도. 두 개의 그림자가 서로를 속이면 이름은 더 빨리 사라진다. 오지는 그 낙하의 결을 읽었다. 물은 위에서 아래로 떨어지며 기억을 늘리고 흙은 아래로 눌리며 고집을 더하고 소리는 떨어지며 이름을 빼앗는다. 빼앗기 전에 덮자. 그가 외치기도 전에 소녀의 손이 먼저 움직였다. 등불을 한번 크게 들어 올리고 불꽃을 사선으로 기울였다. 둥근 가장자리가 장터의 공기 위에 얇은 빛의 막을 만들었다. 여인이 쇠막대를 장대에 2번 간격을 달리에 부딪혔다. 공명은 2개의 원이 아니라 겹친 1개의 원으로 들려왔다. 사부가 방울을 마지막으로 올렸다. 지워라. 소리의 원이 직조자의 낙하와 교차했다. 낙하는 덮였고 이름은 어긋났다. 바늘과 실 그리고 그 뒤에 호명 직조자. 그 셋의 이름이 장터 위에서 반치, 한치, 그리고 다시 반치 비껴섰다. 직조자는 땅에 닿지 못하고 장터의 가장자리에 멈췄다. 가장자리는 지키기도 공격하기도 애매한 자리. 오늘 우리가 고른 자리. 그는 비웃음 대신 짧은 한숨을 쉬었다. 오래 걸리게 만드는 재주. 우진이 대답했다. 우리가 제일 잘하는 일. 직조자는 등을 돌렸다. 돌아서는 어깨가 한번 주저했다. 그 주저함은 승패와 관계없는 인간의 모양이었다. 다음에는 그가 말을 남기려 했을 때 사부가 아주 조용히 끼어들었다. 다음은 우리의 차례다. 직조자는 어둠 속으로 사라졌다. 실은 길을 잃고 천천히 감겼다. 바늘은 한 번도 보이지 않았다. 그러나 이름은 오늘 밤 장터에 남지 않았다. 사건이 끝난 뒤의 밤은 늘 그렇듯 더 길었다. 길어진 밤은 사람들에게 잠을 주고 깨어있는 몇 사람에게는 다짐을 준다. 오지는 장터의 둥근 선을 천천히 지웠다. 지우는 건 모래를 덮는 일이 아니라 숨을 내려놓는 일이었다. 손끝에서 선의 떨림이 가라앉자 바닥의 피로가 한숨처럼 올라왔다. 소녀가 등을 바닥에 대고 하늘을 보았다. 별이 오늘따라 더 낮게 떠 있었다. 그녀가 말했다. 오늘은 등불보다 방울이 더 환했어. 우진이 웃었다. 방울이 등불을 덮어지웠지. 기분이 이상하게 좋아. 왜? 누군가의 이름을 크게 부르지 않아도 서로를 알아보는 밤이니까. 소녀의 목소리는 조용했고 말끝은 긴 숨으로 덮여 있었다. 우리가 약속했던 우선순위 기억해? 돌아오면 먼저 너를 찾겠다. 우진이 답하자 그녀가 미소로 고개를 끄덕였다. 그 약속을 내일부터는 내가 먼저 꺼낼 거야. 내가 늦어지면 내가 먼저. 그 말은 승패와 무관한 삶의 질서에 관한 합의였다. 우진은 그 합의가 칼의 승리보다 길게 남을 거라는 확신을 처음으로 가졌다. 사부가 다가와 조용히 말을 이었다. 오늘 너는 지웠다. 이름을 덮어 길을 넓혔다. 내일은 소리를 심는 법을 배워라. 심는 법? 소리는 흩어진다. 그러나 심으면 자란다. 심은 소리는 사람의 귀에서 다시 울고 길 위에서 다시 방향을 만든다. 내일은 산문 너머 작은 사찰의 쇠종을 보자. 종의 배를 만져라. 그 배에 사람들의 저녁이 들어있다. 여인이 목봉을 세워 장대 곁에 기대었다. 직조자는 돌아갈 거다. 바늘과 실도. 대신 오늘 밤 우리에게 남은 건 겹친 울림이야. 나는 내일 저녁 북쪽 창고 대신 서쪽 논둑을 볼게. 논물의 얕은 진동에서 새 실의 결이 먼저 보일 수 있어. 우진이 고개를 끄덕였다. 나는 사찰의 종을 보고 돌아오는 길에 논둑에서 합류하겠다. 소녀가 말없이 손을 내밀었다. 우진이 그 손을 잡았다. 손과 손 사이에서 오늘의 소리가 작은 씨앗처럼 굴렀다. 밤을 정리하는 동안 장터의 등불은 특별히 낮고 둥글게 탔다. 불꽃의 가장자리에 아무 이름도 새겨지지 않았다. 이름이 없어서 불안한 게 아니라 이름이 없어도 서로를 알아보는 방식이 생겼기 때문이었다. 우진은 마당에 들어서며 잠시 장독대 옆에 멈춰섰다. 돌 위에 손을 얹고 눈을 감지 않은 채 가슴의 문턱을 스쳤다. 전생의 칼은 그 안에서 오늘도 얌전했다. 칼의 숨은 소리의 결과 다투지 않았다.
오히려 겹쳐졌다. 그는 낮게 말했다. 내일은 소리를 심는다. 사부가 마지막으로 덧붙였다. 그리고 기억해라. 지우는 밤이 여러 번 쌓이면 잊지 않는 낮이 생긴다. 그 낮이 길의 기둥이 된다. 소녀가 등불을 끄며 대답했다. 그리고 우리가 서로를 먼저 찾는 순서가 그 기둥의 첫 돌이 되고 장터의 불이 모두 꺼졌다. 하늘의 별만 남았다. 별은 소리를 내지 않지만 오래 보면 울림처럼 느껴진다. 오지는 그 울림을 발바닥까지 끌어내렸다. 흙이 아주 작게 그러나 분명하게 화답했다. 오늘 배운 것 소리의 결, 이름을 지우는 법, 겹친 울림, 그리고 우선순위의 약속. 10장은 그렇게 닫혔다. 닫혔지만 내일의 종소리가 이미 가볍게 울리고 있었다.